हेलो फ्रेंड গিলা, আজি নতুন ভিডিওর সঙ্গে তনি সামনে আলিয়াম। এই কেইদিনমান ডাৱৰীয়া বতৰ, হাৱা বৰষুণ দিয়াৰ কাৰণে ভিডিঅ' চিডিঅ' বনাই কেলে নাই পাৰলি। ঘৰকে টিং চিং উতৰাই দিল হাৱা সে, কিছুমানকে গাছ গছনি ভাঙি দিল, বহুত রকম সমস্যা হৈ গ'ল। ওটাৰ কাৰণে আৰু কেইদিনমান ৰখাই দিলি। हमने के तो टिंग सिंग उजड़ाई दे रहे पूरा थोड़ा थोड़ी। एखन तो गोटे घरटे जहाँ तहाँ पानी गिरे है। और हमने के बांस गजार থাকা কারণে কি হলো, গোটায় বাঁশ পাতা গির যায় রহে আছে। এদিকে বরখন সরখন দেখে আর গোটায় হাবি সাবি হয়ে যায় রহে। তাছে এই যে থোড়া থোড়ি লেসা মন্দা করলো অলপ তো সাফা লাগে है। টিং সিং গিলা তো পুরা উজড়াই দে রহে, এগুলা লাগালি উঠকে কেদিন হাওয়া বরখন কারণে বড়া দিকদার হত রহে। আজি আর তনি সানে প্রথম আলি নতুন ভিডিওকে সঙ্গে যে তনি हमनी চ্যানেলটা নতুন চ্যানেল লাগে, এটা আমার চ্যানেলটা লাইক করবি আর থোড়া সাপোর্ট করবি, সাবস্ক্রাইব করে দিবি যাতে আগ বাড়ে পারিম অলপ বলকে তনিকে ধন্যবাদ জানাহি। আর আজকের ভিডিও লাগে हमनी के বর্তমান পয়লাকে খানা খুয়াই আহে করমাই। আর আমার করামে মানে কি হলো, ধানি শাড়িগুলা কাটতে রহি অলপ, তো এই আমার করামে I গেল, তো করামে সে নামেলে নাই খুঁজে, তো একে এটুকুন সঙ্গে লে লিলি। আর করা হাওয়া বরখমে এরকম বরফ সরফ গিরালো যে দেখতো हमनी के ঘরটায় মানে টিং গিলাই ফুটা ফুটা করে দিল। তো এগুলা কারণে মানে এই যে এদিকে নতুন টিং আনলা হে, এগুলাকে লাগাবো তবে যাই কি অলপ ঠিক হতো ঘরটা। বিলাতি পুলিগুলা রোপল রহে, তো বিলাতি পুলিগুলাকে এসা হাওয়া বরখন দিলে যে হাওয়া কে মারে সব গির যায় রহে। ঝাঁকি সাকি লাগালি জেং সেং দেখে আর খাড়া করকে অলপ আটকায় রাখি। বিলাতিও ধরিয়ে আলে পুরা, খালি পাকেলে বাকি একদম থপা থপা ধরলে এখন বিলাতি। এগুলাতে বিলাতি পুরা ধরলে হে, হিয়া ধরলে হে, পুরা ভালসে ধরতে আও হে এখন। আর ফুল সুল দে হে গোটে, এই যে বিলাতি এদিকেও গোটাই ধরে হে। আর এটা সময় মে হাওয়া বরখনটা দে দিলক টিঙ্গিলা পুরা এই ঘরটাকে টিঙ্গিলে আগে দিয়ে কেটে যেतना ওখান নিচা দেখা এগুলা সব উজড়াই দিয়ে এই সাইডে তো খিলা গুছাইয়ে দিল। তিতা কারলা জেং কারলা গাছটা রপলে রহি, এটা এখন এই যে ছোটো মোটো দেখায় রে, এখন থোড়া ডাঙরই হলে। আর শুকাফা যায় রে দিন এখন আনলো তোর এই যে এটা এরিটা, এটা এলোভেরা গাছটা, এটাকে টাপ নাই আনা হলো। এটা কারণে পুরনা বাল্টিং একটা রহে হুয়াই গোবর দিকে মাটি দিকে আর রোপ দিলি আর পানি সানি দিয়ে দিলি অলপ, তো এখন ঠিকই হয়ে আহে। হাওয়া বরখনে গাছকে ডাল ভাঙা কারণে এই যে মচখড়ি নহয় এটা হেরি জামুন খড়ি লাগে, তো ডালটা গিরে ওটাকে কাট কুটাকে ফাট ফুটাকে রাখ দিলি রোদটা দিয়ে বলকে শুকায়। তো কাহা বতর একদম ডাওরে করে রাখে, জুতাগুলা ধুইকে টাং রাখ দিই, দিয়ে জ্যাকেটটা ধোল রহে এটা শুকালো পাতলা কারণে। ডাউরিয়া বতর পয়লা মুদ के सब ভিজাই রাখ দিই है। তো পেম্পাস পিন্ধালেও অতনা বৰ বেছি পেম্পাস পিন্ধাটা ভাল নহয়, ওটাৰ কাৰণে আৰু মানে খোজ দিলি থোড়া দিন একদম কণ্টিনিউ পিন্ধাৰ কাৰণে মানে অলপ চিহ্না পৰি যায় হয়। চিহ্না পৰি যোৱাৰ কাৰণে মানে কি হলো, এখন আৰু বুলি বাদ দে থোড়া দিন এরকমই রাখ বুলি সেই যে পেনগিলা পিন্ধা হয় আর পুরা মুচমুচকে ভিজাই মারে। পয়লাটা হানিকে আগে বেজায় টেঙর হয়ে গেলে একদম আলি দিকে অকল ভাগে লাগে। বিস্কুটটা দিলে বিস্কুটটাকে খাবো নাই পেলাই দিব, খাবলৈ কৈছোঁ কথা ক'লে নুশুন ন, হ্যাঁ খালি উৎপাত কৰি থাক। ই বদমাচি ছাৰ, এ বাপরে। তো বন্ধুগিলা আজকাল এটাই আর বড় বেশি দীঘল নাই করি ভিডিওটা। নেক্সট টাইম বতর ভাল করলে সে আর কোনো ভাল জায়গায় গেলে সে তানিকে ভিডিও করলে দেখাবো। বাই বাই আদিবাসী।